งหาง เบิ่งน้องต้องเบิ่งแม่ เบิ่งคนเฒ่าคนแก่ เบิ่งสินธรที่ฟันไว้ จึงตึงมองดอกบ้อง บางคนถือว่าอ้วน แต่บ่ถืกทหาร เป็นแต่เพียงคำจา ว่าใจมักสิแต่งเอาบ่ทันได้ ไม้กะมีไม้น้อย ไม้เลยกันไม้เลิบ คืบตูดลูดกับศอกนั้น อันใดสั้นดอกแลยาว ให้แม่ขอก่อนขอเท้า อย่าเฝ้าด่วนกันไว้หลาย เอาเมียคิดคิดจนตาย กันพระขยายบ่นั้นเบา สึกมาเอาเมียนั้น บ่เป็นแนวเอาเล่น สองสามวันแล้วกะญาติน้อยกะลูกเกิดมา โอ้ย แม่นจั่งใดกะต้องหม่อนดอกนุ่นกันดอกไป เพิ่นว่าคนหน้าเนื้อใจเสือ ใหญ่กะใหญ่ บ่เหลือคบ แม่เรียนจบมาพอแฮง จั่งได้แปลงกันปลูกตาล เสือโปร้อน ลองดูนา เสือมันดา ลองดูเนียง คันลูกเสือคำเมียง เสียเจริญเก่าบ่ดันเท่า นั้นก้าวจาลูกคำ น้ำท่วมทางเนาะ มีออกย่างแถมสมภารบ่ค่อยได้ปานใดเนาะล่ะ มันก็เป็นจั่งซั่นนะอีแม่ มานพ มานพเอ๋ย เพิ่นก็ยังว่าคบคนให้ดูหน้า ซื้อผ้าให้เบิ่งเนื้อ สิเอาเมียต้องเบิ่งซุมเบิ่งเซ้ง เบิ่งกกเก่าดอก กกเหง้าดอกก้านรอ น่ะจ้า เบิ่งแนวต้องเบิ่งฮอดพ่อ เบิ่งฮอดแม่ เบิ่งไปหมดตลอดเสี้ยงสาแล้วจั่งค่อยเอา เบิ่งคักๆ ถ้วนๆ ทีๆ จั่งค่อยเอา บ่แม่นสิเอาเลยได้เด้ลูก โอ้ คำว่าหมายเจ้าว่านี่ แม่หมายความว่าที่เจ้าเว้าเจ้าว่านี่ คบคนให้เบิ่งหน้า ซื้อผ้าให้เบิ่งเนื้อ สิเอาผัวเอาเมียให้เบิ่งซุมแซงก้าน กกกอเบ้ารอว่าติ จั่งซั้น เบิ่งแนวแม่แนวพ่อ เบิ่งไปเบิดตลอดสิ้นเห็นดีแล้วจั่งค่อยเอาว่าติแม่ ก็จั่งซั้นน่ะเนาะลูก เอาคันเบิ่งคักเบิ่งแน่ปานนั้นแม่เอ้ย มันสิได้ง่ายติ อันแม่เบิ่งกะลูกกะหลานเก่าลูกเป็นหยัง กันนี้กะผมเบิ่งคักเลยเด้แม่ ซุมเบิ่งกันไวๆ เอาบ่ทันพอสองสามมื้อ หวานปานน้ำอ้อย รักนะจุ๊บจุ๊บ หวานตั้งแต่ขั้นใดไปจั่งซี้ ซุมมื้อนี้เว้าหวานเกินไป มันเบิดความหวานแล้ว จักหน่อยเหลือแต่ส้มกับขมใส่กัน มันสิมีบักผีบักปอบตามมา เชื่อแม่โลดคำ อันคือว่าจั่งซี้เด้แม่ จั่งไหน อันผมเบิ่งคักแล้ว เบิ่งกันนี่กะทั้งหน้าผมก็เบิ่ง ทั้ง บ่แม่นเบิ่งทั้งหน้าทั้งหลังทิศทางจั่ง ซั้น เบิ่งจั่งไหนซั่นน่ะ เบิ่งอุปนิสัย เบิ่งการเวียกการงานมันสิ สาธุ อยู่ดีมีแฮง อายุวัณโณสุขังพลังเด้ออีแม่เด้อ น่ะ งวดสิมา ได้ยินบ่ล่ะ ฮะ ค่อยๆ เด้อแม่เด้อ เสียหน้าเสียหลัง โอ้ย อันเย็ด เอาธรรมดา เบิ่งไปเบิ่งไปเบิดกู้อย่างกู้แนว เบิ่งกกเก่า กกเหง้าก้านรอครับ โอ้ย กกเก่าวัดวัดเท่าอันนี้ ก็ได้ กกเหง้าก้าน สมมาเฒ่าคักแม่เจ้าก็ได้ เปิ้นหน้าเปิ้นหลังออกกระดอกกระเดื่อ ซั่วปีหน้ามันสิบ่ไปคักกว่านี้ติ บ่ว่าแล้วลูกเอ้ย ต่อไปมันก็สิคือกันหมดแล้ว เจ้าก็สิเฒ่าคือกันล่ะ เชื่อคำแม่โลด อย่าจะเว้าเล่นเว้าหัวลูกหล่า เชื่อแม่โลด เอาคำแม่ซะเนาะ อันเป็นอันว่านี่แม่เอ้ย เจ้าบ่มักกันนี่กาเนี่ย ยังว่าผมแดงทั้งหน้าผากแม่นบ่ อันผมสิเว้าสู่ฟังเด้อแม่เด้อ แม่ฮู้จักเบิด ลูก อีกกันนิกา พ่อแม่มันตายเบิดแล้ว แม่เดี๋ยว นั่นไปแล้ว ไปซะแม่ซั่น บ่เป็นหยัง อีกันนิกานี่ แม่มันซื่อสา พ่อมันซื่อมา นั่น อยู่คุ้มทางหนองสา นั่น ที่บอกให้ อยู่ฟากป่าหญ้าคา โอ้ย พ่อแม่มันซุมนี่ สิบอกให้เด้อ เป็นหยัง แม้ตั้งแต่พระมันก็ยังไปหาสู้ เจ้าฮู้จักไส ผัวเอาแล้วป๋า เอาแล้วป๋า ลูกสาวสามคน มัน เจ้าจะมาใส่ร้ายป้ายสีเพิ่น มันบ่แม่นใส่ร้ายป้ายสี เขาเป็นจังซั่น ลูกสาวสามคนมันขายค่าดอง ลูกมันได้ฮอดรถบัสพุ้น จังได๋จังว่าจังซั่น เรื่องเกิดแต่โดนแล้ว เจ้ามาเป็นขี้ผง หมู่เจ้าเป็นฝุ่นเป็นไง เจ้าบ่ฮู้จักคือแม่ดอกคำ แม่นเจ้าสิเว้าจังได๋ก็ซ่างเถาะแม่เอ้ย ยกทั้งบ่ดี ยกเว้านั่นเว้านี่มา แม่นจังได๋ผมก็บ่เปลี่ยนอกเปลี่ยนใจดอก เพราะว่าผมได้เว้ากับกันนิกาคักแน่แล้ว หัวใจมอบให้กันนิกาเบิดสู่อันสู่แนวแล้ว อีกอย่างหนึ่งเด้แม่ อันข้อสำคัญน่ะแม่ แม่นหยัง ค่าสินสอดทองหมั้นกันนิกาก็บ่เรียกร้องเอาว่าเอาเท่านั้นเท่านี้ แล้วแต่เฮาสิให้ แล้วแต่เฮาสิเฮ็ดสมควร นี่แหละแม่หม่องมันดี เจ้าฮู้จักบ่ อันซุมื้อนี่มันสิหาหม่องใดได้ เจ้าว่า ว่าจังซี้ มีแต่ 200,000 300,000 จะมีปัญญาสิแต่งให้บ่ เฒ่าอันนี้ แม่ใหญ่ตาลุนตุลุนี่ตาบอด บอดบ่บอดตาตาเด้อ มุ่นอีสานบ่อึดบ่อยากเด้อค่ะ ซ้ำสิแต่งลูกไผผู้มันดีเอาอีละ 2-3 ล้าน จังก็บ่เคยง้อเด้อค่ะ โอ้ย แม่นว่ายายเจ้าว่า บ่แต่ว่ามันดี นี่จังแม่นเขาเว้า อีมันบ่ดี บาทเดียวข่อยก็บ่อยากให้มัน ข่อยเสียดายเงินว่า เจ้าก็อยากอายอีแม่ใหญ่ผู้นั่งฟังนี่ อีแม่เอ้ย เจ้าอย่าขี้โม้ขี้คุยคักแน่เลย เพิ่นว่านี่ล่ะคนตาบอดบ่ให้ฮ่วมเฮียน ตาเบียนบ่ให้ฮ่วมบ้าน ก็สิมันคือจะเว้าจะว่าล่ะ ข่อยว่าล่ะ ถืกเจ้านี่ล่ะ ข่อยว่าล่ะ ถืกแม่ใหญ่ตุ๊ ใส่ความเว้าว่าสิบ่เว้าบ่ด่าแม่ มันก็โพดซะ ขนาดบ่ทันได้เมียก็ส่ำนี้ล่ะยาย สู้เอาเมียมามันสิเป็นส่ำใด 2 ล้าน 3 ล้านก็สิแต่งให้บ่นะ เว้าปาน ไป ปานนี้ ไป สิหนีไปไสก็ไป แล้วแต่เจ้า บ่ฟังความแม่ก็แล้วไป เอ้า คันได้มาแล้วจังซั่นแล้ว ก็ค่อยบอกค่อยสอนเอา หามันบ่เสียความแม่ก็ได้ สิเฮ็ดจังใดก็แล้วแต่ แม่เอ้ย อย่าว่าซะว่าผมลื่นเถาะแม่เอ้ย ผมขอลื่นเจ้าเทื่อหนึ่งเทื่อเดียว เจ้าคนตาบอด ปัญญาเจ้าก็สิบอดคือกัน เจ้าบ่เห็นหูเห็นแจ้งอิหยัง เจ้าก็เว้าโคมฟ้าโคมลอยไปซั่นล่ะ เฒ่าจังเจ้าอ้างตายตั้งแต่ แม่โสดเฮียนมาแล้ว กะซ่าง ผมบ่เชื่อบ่ฟังเจ้า ผมสิลื่นเจ้า ขอลื่นเจ้าเทื่อเดียวเลยแม่ เอานั่งตายอยู่นี่ เจ้าจะปากเว้าดู เว้าดูได้ นั่งอยู่นี่ล่ะ ผมสิไปหากันนิกา เสียเวลา เวลาว่ากับเจ้าเฒ่าขี้โม้ขี้คุย เฒ่าโบราณไง นั่งอยู่นี่ล่ะ สั่งบ่เมื่อยข้างเนาะ เว้าปานจักหยิบผ้า จัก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  โสมาณโว ฝ่ายว่านายมานพ หลังจากที่ด่ามารดาของตนเช่นนั้นแล้ว ด้วยความรักที่มีต่อกรรณิการ์ เขาจึงรีบกลับมาหากรรณิการ์ทันที เมื่อถึงมาถึงแล้ว ก็จึงออกเอ่ยเผยวาจาขึ้นว่า โอ้ย คือบ่หิวข่อยนี่แม่นไงทั้งผู้นะ โอ้ ซอยแหน่ ซอยแหน่ เป็นเสียงผู้ใดล่ะแม่ใหญ่ กา ของฮู้โคสกามาแท้เนาะ กา บัดนี้เนาะ เอ้ย จ้า อ้าว โอ้ย นึกว่าแต่เสียงผู้ใดบัดใดแท้ แม่นเสียงอ้ายมานพตั๊วนี่แม่ โอ้ เป็นจังใดอ้าย จำได้คักแน่แท้ กรรณิการ์เอ้ย ซอยอ้ายนี่ล่ะ ซอยแหน่ อ้าว ซอยแนวใดเดี๋ยวนี้คุณพี่ หาบขันหมากมาจนว่าบ่หวาดบ่ไหวติเดี๋ยวนี้ค่ะ คุณพี่ เอาเป็นจังใด ขึ้นมาเทิงเฮือนกินข้าวกินน้ำ ยำหมากยำพลู สูบหยูกสูบยานำกรรณิการ์แล้ว จังค่อยเว้ากันก็ได้ตั๊วคุณพี่ อันนี้แม่ล่ะเอ้ย ที่ว่าซอยแหน่ ซอยแหน่ บ่แม่นว่าซอยแหน่ย้อนหนักขันหมาก ย้อนหาบขันหมากมาดอกล่ะเอ้ย คือว่าจังซี่แม่ล่ะกรรณิการ์ อ้าว คือว่าจังใดอ้าย แล่นหนีแล่นตายมานี่ มาบอกเจ้าซอยนี่ คือว่าอีแม่นั่น ลาวเว้า ลาวว่าบ่ สิเว้าสู่ฟัง ว่า อันหลังจากที่อ้ายเว้ากับกรรณิการ์ตกลงปลงใจกันแล้วมื้อนั้น แม่นบ่ อ้ายก็ว่าฮักเจ้า เจ้าก็ว่าฮักอ้าย คือดังเดียวกัน สร้างสัมพันธไมตรีต่อกันทั้งสองกำ แม่นบ่ แม่น เจ้าก็ว่าคันมักกรรณิการ์อีหลีก็ให้ไปบอกเฒ่าบอกแก่ บอกพ่อบอกแม่ มาสู่มาขอเด้อ กรรณิการ์สิรออยู่นี่ แม่นบ่ จ้า บัดนี้อ้ายก็นำคนไปบอกแม่ตุลุนี่อยู่บ้าน แม่เอ้ย ผมไปได้เล่นแซ่เล่นสาวแล้ว ผมไปพบไปพ้อแล้ว ผู้เจ้าผู้งาม ผู้สิเป็นลูกสะใภ้เจ้าเนี่ย จ้า ลาวก็เลยส่อเลยถามว่าเป็นลูกผู้ใด เล่าก่อผู้ใด ใจดีบ่ เป็นมีบุญศีลกินทานบ่ จิตใจกว้างขวางบ่ ลาวก็ส่อก็ถามไป อ๋อ อ้ายก็เลยว่าแม่เอ้ย อันนางนั้นอยู่คุ้มใต้ชื่อว่ากรรณิการ์ ส่วนบิดามารดาได้ท้าวตายไปนานแล้ว จ้า นางก็ขาวอยู่นั่นแล้ว แต่ผมแดงทั้งหน้าผาก จ้า พอแต่เว้าฮอดนี่ล่ะล่ะเอ้ย หยุดติ หยุดนั่นล่ะ เอ้า สิ่งบ่นึกบ่ฝัน บ่ฝันว่า แล้วว่าหยุดว่าซั่น หยุดเดี๋ยวนี้ กูสิไปขอเดี๋ยวนี้ว่าซั่นเถาะ ว้าย บ่ว่าจังซั่น บ่ว่าจังใดซั่นน่ะครับคุณพี่ บ่ว่าหยุดเดี๋ยวนี้กูสิไปเล่าไปขอ ลาวว่าหยุดเดี๋ยวนี้บ่ต้องเว้าไปว่าซั่น บ่ต้องเว้าไป กูสิไปเว้าเอาดอก ว่าจั่งซี้ติ บ่แม่นจังซั่น คือว่าแบบเนี่ย ญิงแบบเนี่ย จังโตว่าเนี่ย กรรณิการ์ผมแดงทั้งหน้าผาก ญิงแบบนี้ ญิงม้างศาสนา เอ้า ญิงแบบนี้ ญิงม้างแม่ผัว มันบ่ถืกตำรับตำรา คันเอามาอยู่บ้านอยู่ซอง สิมีแต่ความเดือดร้อน สร้างแต่ความบ่ได้ ลาวเว้า ลาวว่าไปนั่นนะ บัดทีนี้ลาวว่า สมมาบอกไปทั่วแต่แม่ใหญ่ บ่ให้เอาว่าซั่น บ่มักนำว่าซั่น กรรณิการ์ บัดนี้คันลาวเว้า ลาวว่าจังซั่นแล้ว ก็ว่าป๊าด บ่ให้เอาจังใดแม่ อ้าว มาสร้างเว้าสร้างว่า อันได้มักได้ฮักกรรณิการ์คักแล้ว เว้ากันสัญญากันคักแน่แล้ว สิบ่ให้เอาจังใด อ้ายก็เลยแล่นหอบแล่นโหมให้เจ้าซอยแน่ซอยแน่ ตัวกรรณิการ์ บัดทีนี้มันสิเป็นจังซั่น กลับไปบ้านก็ให้คำมั่นสัญญากับกรรณิการ์อย่างดีตั๊ว บัดนี้นี่กรรณิการ์ฝันไปหรือว่าจังใดคุณพี่ บ่แม่นฝันไป ลาวบ่ฮักบ่มักกรรณิการ์หม่องใด กรรณิการ์คือบ่ได้ไปเฮ็ดให้ลาวเสียอกเสียใจจักเทื่อ โอ้ย ก็ย้อนว่าเฒ่าตำราหลวงหล่าเอ้ย เว้าขึ้นคำใดก็อ้างแต่ตำรับตำรา เว้าเจ้าผมแดงทั้งหน้าผาก อ้ายว่าแล้ว อันผมแดงๆ หม่องน้อยๆ นี่ อ้ายว่าย้อมซะ คันบ่ย้อมก็ตัดถิ่มซะ มันเป็นปัญหา ผมแดงทั้งหน้าผากของเจ้านี่ล่ะ อ้าว บ้านอื่นเมืองไกล เพิ่นก็ย้อม เพิ่นก็ถู เพิ่นก็ทา มันก็แล้วตัวคุณพี่ อ้ายก็เว้าสู่ฟังอยู่ เดี๋ยวนี้มันสมัยใหม่แล้ว มันโมเดิร์นทันสมัยแล้ว เดี๋ยวนี้มีสีแดง สีเขียว สีชมพูก็มี อ้ายก็ยกสาไป ทะยายไปเบิดส่วน จนได้บ่เชื่อบ่ฟัง ห้ามอย่างเดียว บ่เห็นแนะนำอย่างเดียว มันเป็นจังซั่น อันเว้าจังว่า ว่าจังเว้า เฮาบ่มีบุญญาวาสนาสิได้กันติคุณพี่ โอ้ย หล่ากรรณิการ์ สมมาบอกให้กรรณิการ์เสียใจแฮง บุพเพสร้างกันหักบ่สมนาง อ้ายก็เที่ยวทางฮ่วม คันแม่เว้าแม่ว่าจังซั่น แม่ห้ามจังซั่นแล้ว เจ้าสิมีความคิดความอ่านจั่งใด สองคนเฮาจั่งสิได้กันอยู่นำกันได้ กรรณิการ์ลองเว้าลองว่าเบิ่งหล่าเอ้ย ความในอกในใจของเจ้านั่นนา นา กรรณิการ์ นะ ความเป็นจริงดอกจางพี่นะ โอ้ย นึกว่าเป็นข่าวดี กะเลยเป็นข่าวหลาย ความหมายมันดอกพายเพียงนะ โอ้ยเด้อน้อ ตอนนี้มายาเล เสเพออกจนทา ทำเป็นเศษดอกน้ำตา เอาน้ำลายเติมไปสยายเก่าดอกเผาผมนะ สร้างมาเหลือใจให้ ขออยากมรณะตาย ตายแล้วจังสิสวง โอ้ย อันแนวกินบ่ได้กิน อันแนวเคี้ยวบ่ได้เคี้ยว เหลือแหงอาดอกปากคอยนะ มีผู้ชายตั้งเคิงลอย น้องบ่เชื่อกะใจไผ น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้น เหลือแหงหันเหลือแหงหาว เหลือแหงคอยปานน้ำสิออกบ่ รอเท่าใดกะเกิด รอเท่าใดกะเกิด รอ โอ้น้ออายนะ ว่าสร้างเป็นนั่นละนา พี่นาเอ้ย โอ้ มานพเอ้ย ถ้าพี่ไปน้อง น้องขอเล่าว่าลาตาย อยู่ดีๆ เด้อซาย อย่าทุกข์จนฮ้นฮ้อน คืนนี้กินข้าวแลงแล้ว ถ้าฟังเสียงแซวแซว คนสิเอิ้นบอกข่าวเด้ออ้ายเด้อ ว่าผู้สาวผาดลักบ่าว เอามีดจ้ำแทงเข้าระหว่างคอ ระหว่างคอ จั่งซั้นล่ะค่ะคุณพี่ บ่มีบุญญาวาสนาได้ต่อกันดอกติพี่ กนิกาเอ้ย จะสะฟ้าวเว้าจั่งซั้นเถาะล่ะ ตั้งอกตั้งใจซะก่อน ฟังไว้ดีๆ ซะก่อน สิมาฆ่าโตตายจั่งใด ผิดหวังครั้งเทื่อดำเทื่อดำทีนี่ ส่ำนี้เจ้าก็สิเสียอกเสียใจคักแน่ พอสิฆ่าโตตายเอาคักแน่ ปานนั้นติกนิกาเดี๋ยวเนี้ย อ้าว ก็เสียอกเสียใจละเนาะ เพิ่งมีอ้ายมานพเด้ มาเว้ามาโอมมาขอกนิกา กนิกาก็ได้ไปบอกญาติพี่น้องไว้สู่ผู้สู่คนแล้วเด้พี่มานพ กนิกาสมาอยากอายแฮงแท้ โอ้ บ่มีบุญญาวาสนาสิได้งัดทั้งงัดทั้งงัดกันดอกพี่ โอ้ย มาสร้างเฮาไปแต่ตุนคักแน่ปานนั้นติอีแม่เอ้ย หมายความว่าเดี๋ยวนี้ไปบอกพี่บอกน้องแล้วว่าสิมีผู้บ่าวมาสู่มาขอ ก็ได้ตั้งอกตั้งใจแฮง บัดทีนี้เมื่อผลลัพธ์ออกมาจั่งซี้ ก็ได้ห้ามจิตห้ามใจ บ่ได้ฮ้องไห้ไก่ คันสิฆ่าตัวตายจั่งซี้ติกนิกาเดี๋ยวเนี้ย เอา มันก็แม่นนั่นล่ะเนาะ กนิกา ผิดดำเทื่อเบี้ยดำที เอ้ย กนิกาก็บ่ว่าสันใดดอก อันนี้เป็นรักแรกของกนิกา อ้ายสมาตั๋วมาต้มกนิกาให้เปื่อยเน่า พอแฮงเถอะพี่ อันเพิ่นยังว่า อกหักดีกว่ารักไม่เป็น เพิ่นก็ยังว่าบ่ได้ยินเขาเว้าติเพลงร้อง เอา อันนั้นมันก็เป็นเพลงเนาะ อันนี้มันก็ชีวิตจริง โอ้ มันต่างกัน ชีวิตจริงนี่มันขมขื่นแท้ๆ ล่ะว่าติ มันก็แม่นล่ะเนาะพี่มานพ กนิกาเอ้ย อย่าสะเว้าจั่งซั้น อ้ายเป็นห่วงหลายหลายล่ะเอ้ย เก้าสิตาย 10 สิตายให้ป่วยตายก็ไคบ้าง นางสิแทงคอฆ่าเจ้าของตายมันบ่แม่นดอก เว้าให้ฟังอย่างแปลนๆ เกิดชาตินี้บ่ได้เจ้าเป็นเมียซ้อน อ้ายบ่ยอม อย่าฟ้าวไห้ล่ะ ฟังอ้ายเว้าซะก่อน คือว่าจั่งซี้แม่กนิกา คือว่าจั่งใดพี่มานพ อัน แม่ตุลูนี่บ่มักกะซ่าง ลาวติเจ้าว่าผมแดงทั้งหน้าผากกะต๋ำ แต่ว่าอ้ายมานพผู้นี้ได้เว้าได้ว่าได้ให้คำมั่นสัญญาแล้ว อ้ายฮักเจ้าขันอาสาสิเอาเจ้าไปเป็นนางลูกนางเมียไปอยู่นำ สิดูแลเบิดสู่อันสู่แนว บ่ให้ผู้ใดมาเว้ามาว่า แม่ตุลูนี่ก็สิบ่ให้ลาวมาเว้าดูถูกเจ้า บัดนี้อ้ายบอกว่าจั่งซี้ เจ้าสิพออกพอใจไปอยู่นำอ้ายบ่ คันหาว่าเป็นจั่งซั้นผู้เฒ่าผู้แก่อีแม่ลาวบ่เห็นดีนำ เจ้าสิกล้าไปอยู่นำอ้ายบ่ ไปได้บ่ ลื่นพ่อลื่นแม่บ่ ลื่นพี่ลื่นน้องบ่ ซั้นนี้ อันมันสิแม่นอยู่บ่พี่ แม่เพิ่นบ่พร้อม ญาติเพิ่นบ่เห็นนำ อย่าถอดติย้านคนลือซาไปอยากอายบ้าน แหน่งสุว่าให้น้องลาตายซะดีกว่า เซาต่อติพอส่ำนี้เซาแล้วอ่อนละอาจั่งซั้นล่ะพี่มานพ กลับบ้านกลับซอง มันบ่แม่นจั่งซั้นตั๊วล่ะ อันแม่ตุลูนี่ลาวปากไร้อยู่ แต่ว่าลาวก็มีจุดอ่อนอยู่เด้ จุดอ่อนหม่องใดคุณพี่ อ้าว ลาวแพ้ความเอาใจตั๊ว ความใกล้ชิดตั๊ว โอ้ หมายความว่าแม่เจ้าน่ะเอาอกเอาใจก็ดีขึ้นดอกว่าซั้นเถาะ ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม เพิ่นว่าผู้เฒ่าเนาะ คันเจ้าไปอยู่นำแม่นบ่ จ้า เจ้าก็เอาอกเอาใจลาว เสื้อผ้าก็ซักให้ลาว อาหารการอยู่การกินก็เฮ็ดให้ลาวกินแซ่บๆ มันก็ถืกอกถืกใจ เฮ็ดบ่สามมื้อก็ดี ลืมคำปากแดงผมแดง ลืมซ้ำถิ่มตับซั้นตั๊ว โอ้ หมายความว่าเป็นจั่งใดก็ตามซ่าง อ้ายมานพก็สิเอากนิกาไปอยู่บ้านนำว่าซั้นเถาะ เอาคือเก่า บ่ถิ่มบ่ปา สิยกย่องเจ้าเป็นนางลูก แล้วแม่ยกให้เป็นใหญ่เป็นโตคือเก่า อันใดก็สิมอบให้เจ้าคือเก่า กนิกา บัดนี้เจ้าสิไปได้บ่ อ้าว ถ้าอ้ายมานพสิลื่นคำอีแม่อีหลีนั่น กนิกาก็บ่ว่าซั้นใดดอก ผู้เฒ่าเพิ่นก็อ่อยเอา เว้าเอา มันก็สิดีขึ้นเองดอกติ กนิกาว่านั่นน่ะ จั่งอ้ายเว้าอ้ายว่านั่นน่ะ คันลาวปวดขา เจ้าก็บีบขาให้ลาว จ้า ลาวปวดแอว เจ้าก็บีบแอวให้ลาว เหยียบแอวให้ลาว เฮ็ดไปเอาอกเอาใจ ถ้าลาวปวดคอเด้พี่ กนิกาสิบ่เหยียบคอให้ลาวบ่ ก็แล้วแต่สิเฮ็ดละ หม่องหั่น คันบ่สมความพาควรก็ได้ มันจะถึงเหยียบถึงนี่เถาะ บีบเอาซะคอ จะไปเหยียบเถาะ เอา อันบัดนี้ว่าจั่งใดบัดนี้ ตกลงปลงใจบ่ เอา กนิกาก็ตกลงปลงใจ ตกลงแล้ว จ้า อันถุงอิหยังนี่ตั้งอยู่นี่ เอากะถุงโทเล่นี่ล่ะ ถุงใส่เสื้อผ้ากนิกานี่ล่ะพี่ มาแต่งไว้แต่เหิง เอากะแต่งไว้ตั้งแต่เจ้ามาโอมาขอกนิกาแต่ที่แรกพู้นล่ะเนาะ คิดว่าได้แท้แน่นอนล่ะผัวนั่น อันแต่งไว้แต่พุ้นล่ะติ ถุงสองถุงสามถุงนี่ เสื้อผ้าหน้าแพรนี่ล่ะว่าติ แม่น เอา ข้อยฮู้อยู่แล้ว เหตุการณ์มันต้องมาจั่งซี้ คันบ่ได้กนิกานี่บ่หนีก็ยังว่า โอ้ บ่ได้ก็สิแล่นนำคือเขาเว้าเขาว่า บ่ได้ก็แล่นนำคือเก่า เอาล่ะ นั่นล่ะพี่ เอ้ย บ่ให้ขายหน้าขายตาดอก อ้ายรับปากรับคำกับเจ้า เจ้าแล้วกัน เอา เพื่อบ่ให้เป็นการเสียเวลา กนิกาเว้ากันคักแน่แล้วเนาะ เข้าอกเข้าใจกันทั้งสองกำสองฝ่าย เอ้า คันเจ้าว่าไปได้ก็มาหิ้วเอาถุงนี่ไปอยู่นำกันซะติล่ะ กนิกา ทีเนี่ย จ้า คันซั้นอ้ายมานพพากนิกาไปเบิ่งแม่ย่า ไปเบิ่งแม่เจ้า ข้อยก็สิฮักคือแม่ข้อยนั่นล่ะ